ॐ श्री गुरुवे नमः। श्री श्री दशावतार स्तोत्रं पठितं। प्रलयपयोधि जले धृतवानसि वेदं विहित बहित्र चरित्रमखेदं केशवधृतमीनशरीर जय जगदीश हरे। क्षितिरिह विपुलतरे तिष्ठति तव पृष्ठे धरणिधर किन चक्रगरिष्ठे केशवधृत कूर्म शरीर जय जगदीश हरे। বসতি দশন শিখরে ধরণী তব লগ্না শশিনী কলঙ্ক কলেব নিমগ্না কেশবধৃত সুকর রূপ জয় জগদীশ হরে। তব কর কমল বরে নখ মদ্ভূত শৃঙ্গম দলিত হিরণ্য কশিপু তনু ভৃঙ্গম কেশবধৃত নরহরি রূপ জয় জগদীশ হরে। ছলয়সি বিক্রমণে বলি মদ্ভূত বামন পদনখ নিরজনিত জন পাবন কেশবধৃত বামন রূপ জয় জগদীশ হরে। ক্ষত্রিয় রুধিরময়ে জগদপগত পাপম স্নপয়সি পয়সি সমিত ভবতাপম কেশবধৃত ভৃগুপতি রূপ জয় জগদীশ হরে। বিতরসি দিক্ষুরণে দিকিপতি কমনীয়ম দশমুখ মৌলি বলিমি রমণীয়ম কেশবধৃত রাম শরীর জয় জগদীশ হরে। বহ শিব পুষি বিশদে বসনময় জলদাভম হলহতি ভীতি মিলিত যমুনাভম কেশবধৃত হলধর রূপ জয় জগদীশ হরে। নিন্দসি যজ্ঞ বিধিরহ শ্রুতিজাত সদয় হৃদয় দর্শিত পশুঘাতম কেশবধৃত বুদ্ধ শরীর জয় জগদীশ হরে। ম্লেচ্ছ নিবহ নিধনে কলয়সি করবাল ধূমকে তুমিব কিমপি করালম কেশবধৃত কলকি শরীর জয় জগদীশ হরে। শ্রী জয়দেব কবে হৃদমুদিতমুদারম শ্রীণু সুখদম শুভদম ভবসারম কেশবধৃত দশবিধ রূপ জয় জগদীশ হরে। ॐ শান্তি।